ហើយលោកក្រុមមានកម្មវិធីប្រកបនៃជំនួយមេត្រីមកពីការជួយមកពីអន្តរជាតិទីទីរវាងកីឡាករទីជំនាញនិងកីឡាករភពណាមកពីប្រទេសជាតិថៃគូសម្លៀងបដូវក្រហមមកពីក្លឹបឡងបលកោឆាប់យើងប្រមួនតបមួយ បាទសម្រាប់អ្នកបន្ទូលគឺមានអាយុប្រហែលគ្នាបាទបាទខ្ញុំជម្រាបសួរអំពីប្រវត្តិរបស់កីឡាករនេះខ្ញុំជួយជួយផ្សព្វផ្សាយទៅជាសម្ងងបានហើយឆ្លងក្នុងបន្ទូលនឹងឆ្លងជាមួយនឹងខ្ញុំបាទឆ្លងក្នុងទីនេះនៅក្នុងតំបន់ចង់មានលំនៅដែរ ហើយក៏ឡងចាំហ្នឹងប្រាំមួយលើកមិនស្មើបាទឡងអស់ក្រុមហើយក៏ប្រកួតឆ្នាំគឺសម្រាប់ទីកម្លាំងបានចិត្តទៅលើហើយនឹងកីឡាករទឹកនាំអេចំនួន16លើកបាទរួមទីប្រកួតឲ្យសម្រាប់នេះគឺ16ដងដូចគ្នាបាទចឹងបទពិសោធន៍ពីការប្រកួតគឺ ខកគ្នាបាទតាមតាមទឹកនាំអេគឺខ្លាញ់នៅបាទបាទឯកាឈ្មោះសម្រាប់ជាជំនាញ58ដងទឹកនាំអេខកប្រណងឯចាញ់ជាជំនាញទៅចាញ់12ទឹកនាំអេចាញ់អត់ប្រមាណហើយស្មើនេះទីដងកណ្ដាលសម្រាប់ជាជំនាញស្មើ3ដងបាទ ហើយសម្រាប់ការប្រួលគឺប្រកួតដូចជាជំនួយទីនគឺ16ដងដូចគ្នាបាទបាទសំណងឡើងវិញព្រះហើយនៅបទពិសោធន៍ក្នុងការប្រួលកន្លងមកសម្រាប់កីឡាករជាជំនាញទៅចំទៅបាទកីឡាករទីនាំអេចឹងហើយនោះមកជំនាញគិតថាសុំកង់ខ្ពស់ มามาดองเตรียมเมืองจังตั้งอำเภอสมัครประเทศประธานเนี่ยจังคือนี่เอานิยายอำเภอวุ้นในปั้นเครือบ่าความตะปีสนามเลยเครือบ่าสมพูสมโปบ่าไทยมึงบ่าไอ้จำนวนในการประกวดประลองมานี่ก็มันเริ่มมันคลาสนี่ประมาณมากับมันนำบทกล่าวสำหรับคณะคณะก็ไทยที่ทำเองนี่คือมาประมาณเลยประลองมานี่จะทำเงินมาเงินเครือบ่าความตะปีสนามเครือ ត្រូវហើយទៅជួយទេសូមគ្រប់ទទួលចឹងហើយមកប៉ះគ្នាម្ដងទៀតមើលតែមើលថាតើជាសំនៀងអាចគួរមកជាទីណាទៅយល់របស់ខ្លួនបានហើយបងរងរងទីខ្ញុំអើគឺនៅមានជំនឿទឹកហើយក៏នៅរក្សានៅហៅថាដំណើរនៃការឆ្លងរបស់គេបានហើយបងហើយចាំមានគ្រូប្រាជ្ញាជាមួយក៏ដល់គូអន្តរជាតិទីទួនហើយ ការជួបគ្នារវាងកីឡាករទាំងពីរនេះក្នុងប្រទេសជប៉ុនហុកគ្រាប់ក្រាមគីឡូក្រាមរួមជាមួយបងប្អូនសូមជម្រាបជូនបានទស្សនារីរាល់ថ្ងៃអាទិត្យបាទបានទទួលនៅការផ្សំទីប្រាទីយ៉ាងស្ដេចគាត់ក៏ជាប្រាទីឥឡូវទីក្រោយទៅលេងនៅខាងហុកហើយលោកមួយបាទនៅតែតាមតាមទីនេះមួយទៅតាមដំណើរឡើងហើយក៏បានដល់ក៏បានជួយយកវត្ថុទៀតថាជួយបានទៅខ្លួនរឡងដល់ជួយដល់នេះទោះជាឲ្យគាត់ទៅថាពីការទៅមានលឹកមួយនេះ ការពីជាលោកស្រីប្រាប់ពីធម្មតាបន្តប្រឡងឲ្យជិះជាប្រម៉ង់លំជួយនេះគឺប្រាប់ពីធម្មតាជាតងកោះបាទទឹកជំនួយចិត្តចង់សម្រាប់សម្រងនៅក្នុងប្រទេសរៀងរៀងខ្លួនគឺថាធម្មតាឬប្រឡងជួបគ្រូហើយបាទក្រោយពីធ្វើទៅកាន់ក្លឹបរបស់ខ្លួនវិញ ក៏ដែលទៅតាមតែបង្កើនការវត្តរបស់ខ្លួនរៀងរៀងខ្លួនរបស់កីឡាករកម្ពុជាយើងថាកីឡាករថៃទេព្រោះថាហើយជាពិសេសនោះបើនិយាយអំពីការសង់ស្ថាបលើជំនួយនោះគឺកីឡាករថៃគឺស្ថាបបានលើជំនួយល្អជាងកីឡាករកម្ពុជាយើងបាទកីឡាករកម្ពុជាយើងបាទគេថាគឺមិនទៅជាការហៅក្រៅបាទកីឡាគឺផឹកផំផឹកផំផឹកផំផឹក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 
cho các luôn kia là khó mà còn chúng ta sẽ còn mang lôi mang sạc thì ra vay như thế mà còn ba ha đó là ăn lôi ăn sạc như thế là còn đồ mà không mà nó và là có thấy ăn chăng đi
ก็คือกรุบไปได้มาละนะการประคับคือเรียนเกี่ยวกับจังโตไปเรียนเรียนวิชาการยามาไปก็คืออาจารย์แล้วมามองประคับคือใครแต่มองประคับเวลาหาเรียนไปเรียนก็มาลองมันเจ้าหรือเปล่าการประคับ ไปไหนเดียวจำไอโยจองตะวันไม่ไงโจลกระเพิ่มไอ้เราไปรังเราก็ชื่อเสียงเราก็โจลเราโจลออกหมดว่าโจลโจลจังหวัดอำเภอเกิดเนี่ยหมดเนี่ยหมดเยอะเลยเยอะกันเยอะกันเยอะ ตลอดโจ้เนี่ยดูจังโจ้เนี่ยมาคือเราตัดทิ้งเลยจับปลอมดูดาวพุทธตะกี้มวยจะอายโอ้โหจอดประดับเชิงว้าวไอ้จอดไอ้จอดจับตะกี้มวยจังเลยจับตะกี้มวยรวมกันพิจารณาตะกี้ที่ต้องออกนี่มันต่อที่มาจากจุดกองทัพมาทางมนุษย์ที่ทำเชื่อมเรื่องการกันตุก การกับเล็กกับมองโอนตกนายในเมืองกับปุ่มตะการลานตุนานในการกระจายตัวอาหารจุดโต๊ะมาโอนโอนในจังมันต่อการศึกษาส่งผลิตจำนวนหนึ่งบาทอาหารอุปกรณ์การรบสกอตวิทยาลัยกัมพูชาการศึกษาอุปกรณ์ตะกร้าปีกอนตะกร้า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 ตะกร
ដែលបានចូលទៅទូទាត់បាទគឺនៅថ្ងៃទី26ខែធ្នូនេះហើយបាទហើយតឡានេះហើយនឹងបាទធ្វើការប្រឡងនៅថ្ងៃទី26ខែធ្នូតឡាហើយក្នុងទីពាន់16អញ្ចឹងសូមបញ្ជាក់ម្ដងម្ដងសកលវិទ្យាល័យកម្ពុជាទីនេះចាប់ផ្ដើមហៅថាផ្លាស់ប្ដូរនៅបទពិសោធន៍នៃការទូទាត់ហើយក៏មានការគូគាំទ្របាទនៅទីដល់សាលាកោវៃតូគូដៃបាទទូទាត់ហើយ ជាប្រៃការធ្វើថាពិបាកទៅនេះហាក់ដូចជារឿងសាយសាយដែរហើយយកតែមិនដឹងថាយ៉ាងម៉េចបាទជួយអត់លក់យល់សពតាក្រក់រហូតដល់អញ្ចឹងទៅចង់ឈឺប្រឡងចង់ឈឺចង់ស្ដាប់សាយអីគាត់ក្រោមទៅស្មងឡើងទៅវិញទៅក្រឡាទៅអត់បានដល់មកចង់ជួយមកជួយទៀតហើយ ជាគំរូនៅតាមរកកោតប្រើជើងឲ្យនឹងរបស់គំរូនៅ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 កោតប្រើជើ
ก่อนมาหมองหมองมาเด้อผมเรียนมาจากที่เรียนเก่าๆต้องปราบมวยทองไทยมาวายอย่ามาเล่นมาเด้อมาเด้อครับมาก็มาได้ช่วยนะเรื่องช่วยมาได้ช่วยมาอยู่ในทางกระทรวงการเมืองเยอะต้องมาไว้ในแบบต้อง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 
ដល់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 ដល
โอ้มาปราดิเนี่ยไปโอ้ไปมาได้ไปอ้าวชอบๆติดจังเลยมาละอมายางได้มาได้ยกตัวคณะมาประกวดตึกที่ไปมาต่อเตือนมาจะมวยต้องการที่กับปูนแล้วประดาวแกก็ชอบไปเตอร์มาได้มาประชุมลงเนี่ยต่อยปราดิยอดยอดเอาลูกจิตกาประกวดปากปูอันรักจิตตีปูติปูนตึกตีไปรวมกล้ามกับเลาะจังรวมกล้าม ทุกคนทำบ้านทำมาจากกองทุนเมาไว้กองทุนยึดเป็นกรรมผู้จับเอาความในเอาเชื่อเยื่อกับบรรดาอยู่เท่าไหร่เชื่อสมเด็จก็ปลาจะคงเมาเป็นต้นเราทำตึกตีไปไหวกรรมไม่ได้ไม่ได้ก็เลยหายมวยซองทุกคนมาโจรหายเลยก็ทำ ท่านกองกำลังป้องกันเมืองเอาไว้ท่านกองเวทเวทกองกำลังไว้เอามาโลยากระนาวมาใหม่ลอยากระนาวมาเลยจ้าบาดเจ็บลำตระเวียนด้วยก็ได้จำเรียกตู้เนี่ยกับตู้จ่าเธออย่างนั้นบาปลายจงกุ้งส้มเอามาเลือกเอาทัดตู้ข้าดมันหามพอดมีดมันหามพอดโดยเจ้าข้ามันกับเตยอย่างนั้นนะไอ้ข้าดมันหามพอด ไม่ทราบใครในครองระดับใครกองเดี๋ยวไปนะโอ้ไทยนั่งนั่งร้องมาก็ได้มาหาไม่ทราบมือตื้อใจจับตาเรียงล้วนโลกอาญาคณะลงไปบอลรุมอภัยก็เยอะจะกระตือมากระนาวตัวเดียนไอ้ก็ความกุมใจจะไปออกการในการช่วยเหลือในสักที่ใบกระดาษดู เราจะไปเมลเคยไงบาดจากการบาดกงเลยตัวตั้งแต่กงเอาไว้ตั้งสองมาประบาลประจุมประบาลได้ไรมาจากกงกงสองลงมาแล้วนะจับบ้ามาบุกบุกเลยต้องหาประบาลก็เชื่อเสมือง เมืองคมเล็กคมบางมุกตัวสนามมวยสั่งกองตัวใหญ่จับจึงเกาะจึงจะงูอย่างเลื่อนมาเรามาจึงเมืองตัวสนามจองเมืองเราจะโรยกระต่ายเลยตะเลยมวยมาไว้ทุกคนเลยมาโจรทุกคนสนามเราไปจึงเมืองกองตัวสนามจองเดินตามเลยปัดติดจอบหมดเลยโจรหมดมือที่ใดตาโจรจับจอบ ว่าเคยมองไปต้องเคยไปเคยตีอย่าอย่าอย่าทุกคนดูเราใส่ปอมันใช้มาเจอเมืองมาเยอะแล้วก็ไปรอกระเบนเกี่ยวกับตาปอเกี่ยวกับไม่มาโดยเครื่องมาโดยผมมันใช้มาโดยเราแต่ไปโดยเครื่องในตะกร้าก็มือก็อามือร้อยดอลลาร์บาทดอลมือก้อนตังร้อยดอลลาร์มาอย่างร้านผมก็จะรอบแต่ก็ไม่กระเบียร์มองเลยสิกระเบียร์ธรรมดาแล้วก็จะคิดเงิน การมาพาประตูได้หายมาถึงตรงกันต่อมาตู้สนามต่อเกี่ยวเมืองตู้ห้องกลางกองมังคุดกลางกองปูโต้จับเข้าจับจุ่มประมวลเราดมวยตู้เกี่ยวพิจารณาให้กลางกองในกระดิ่งจะจับไทยตราบใดใครคนสุดคนตู้จุ่มเงินให้จับไทยทุกคนกลาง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 ต
ก็ตาเอาไปกราบเอาไปกราบยืนดูอ่ายอมมันไม่จําเป็นให้เรายืนดูไปใจกันเถอะเพราะว่าก็ชื่อจํานวนนึกได้ดังนี้น่ะครับผู้คนในกราบให้ก็ไปมันก็เวทกราบให้ก็ไป
ไปโตโหดแล้วอ๋อตะกี้ก็ต่อสู้ในโรงเรียนโหไปโตกราบทุกคนกราบมวยซองกราบมาไว้ไอ้ย้อยเหลือก็โตกราบรอบที่ได้อยู่นี่อาการการประกายก็ตีเดียนกราบเลยนะสำหรับเวลาก็ชื่อเสียงกับว่าเราเพิ่มมันได้ตามการเข้าตรงไปตามบันไดรถเวงรถกรอม เอาเครื่องเครื่องที่หายจากการสกุลกรรมหรือโซ่เครื่องเครื่องเขาบอกว่ามาจมมาอย่างนั้นก็จะเอาสบายใจอย่างนั้นเจอถึงนั้นไอ้ก็จะโจรมาที่เราเอาเราเรามากระลาได้ในสงครามที่จะช่วยเนี่ยกระลาเราจะแก้ไขทับไปแค่ในแบบตุกตุกรรมมาจะตุกตุกรวดตุกกระลาเดี๋ยวเอาไปเนี่ย ผมก็ลืมไปคงช่วยไปเจอกรามช่วยเอากระลาก็ช่วยเสมือนมาดูใจจังกระเป๋าหายจากเงินไหลโอ้จับเอาเกือบเกลือมาถึงกรงจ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 ง
ก็ต้องเอาไปทำไปกราบตวนเอาไปเลยรมลุกขึ้นตรงกลางไปก่อนว่าเราจะเตรียมจะปราบตาตายไว้เราดูที่ก่อนว่าเราจะตายตัวตัวเราจะทำอะไรก็ได้ที่จะเอาไปจะปราบตรงนี้อะไรนั่นเราเราไปก็ไปความจำกระดานมุกตรวจตัดใจมุกไปจะปราบขยับเชื่อเชื่อเรื่องอะไรเรื่องอะไรเราจะเตรียมมุกเราเอาตัวจะมาเรียนกระดานตัวจะมาแล้วก็ รถโรยอาร์โต้ใบโซลายลายยุ่ยเพราะเจ้าจ้างรุ่งเรืองโอ้ยตามใจรุ่งเจ้าช่วยเจ้ามาไอ้กาเปียพลังตัวสมาธิรถตามเดินตามรถกระนับไปรถเก่งข้าตัวละตัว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 ตรงเทิงซ้า ต้องโดนมาจากกองสนามมันไม่จังเวงโอ้โหเราตายตายโมนิตี้เด้โมนิตี้จะกงเราต้องไปไหนต้องการจะตายตายเลยเพื่อทำให้จำเรียนของเราเป็นคนที่จำเรียนเราไม่ว่าตายหรือมันตายเราไม่ได้เราไม่ต้องมอง ของไปทานก็ไปตกไปทานเอาไปก็คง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 เอาไปก็
ហើយមានរងចាំទៅក្រៅរបស់គ្នាតើការជួបគ្នារវាងកីឡាករជាសំនៀងការសំសងសឹកថាភិកនាំអូកសំណើមើលបានសម្រាប់ជ្រើសមិនបានហើយយើងមើលលទ្ធផលយើងមើលបច្ចេកទេសនៃការប្រកួតថាភិកនាំជាសំនៀងក៏ដូចជារៀងប្រទុកជាសំណើមហើយនេះគ្រាន់តែជាការវាយតម្លៃស្មើស្មើទេហើយលទ្ធផលទឹកប្រកាសគឺលើគណៈដែលក្រុមទាំង5រូបហើយជាអ្នករួមឯកទេសខាងក្រៅបន្ទុក
ลูกมักตะเลือนลูกยมสะพมลูกลองสะพรลูกลองสะลุนการลูกมุ่นบันดี Samneang,